สวัสดีค่ะ เอฟซีสาวน้อยเพชรบ้านแพง เอฟซีน้องเบียร์เนาะค่ะ คุณครูแมวเหมียวก็เห็นคลิปของน้องเบียร์เนาะค่ะ ที่เพิ่นไปเยี่ยมคุณแม่เพิ่นกับน้องสาวเพิ่นนะคะ ในห้องพักเพิ่นเนาะ ก็เฮ็ดให้เฮามีความรู้สึกเนาะค่ะ ว่าน้องเบียร์นี่เป็นตาฮักเป็นตาแพงอีกแบบหนึ่ง เป็นหยังจั่งว่าจั่งซั้นเนาะค่ะ ก็คือซื้อข้าวซื้อของ ซื้อหมากม่วงหมากมี่เนาะ อันบ้านเฮานี่ไปสู่แม่กิน กินข้าวกินน้ำนำกัน เว้าคุยกันในเรื่องนั้นเรื่องนี้เนาะค่ะ เห็นรอยยิ้มที่เกิดขึ้นบนใบหน้าของแม่เพิ่นก็เฮ็ดให้เฮามีความสุขนำกันเนาะค่ะ เพราะว่าแม่เพิ่นป่วยเนาะ เห็นเพิ่นมีแฮงเว้า มานั่งกินข้าวกับลูก คุยกันภาษาแม่ลูก ลูกก็เอาซองอั่งเปาเนาะที่เพิ่นได้มาให้แม่นับ แม่ก็ดีใจได้ ค่อยๆ นับ ลูกก็เว้าหยอกแม่เนาะ อันนับแบงค์ 20 ไปก่อน ต่อไปจั่งนับแบงค์พัน ก็เป็นการเริ่มต้นที่ดีนะน้องเบียร์ คนเฮาก็ใช้ความพยายาม โอกาสและจังหวะต่างๆ มันก็สิตามมา ความกตัญญูเฮ็ดให้เฮาร่ำรวย แล้วก็มั่นคงในชีวิตได้ เพราะว่าถ้าเกิดเฮามีนิสัยแบบนี้แล้ว เอฟซีหรือคนที่เพิ่นพบเห็น เพิ่นก็สิฮักสิแพงเฮาได้ค่ะน้องเบียร์ เห็นภาพที่สามแม่ลูกเพิ่นคุยกัน หยอกกัน กินอันนั้นก็หมากมี่นำกัน เห็นแล้วก็มีความสุขไปนำกันกับเพิ่นเนาะ อีกบ่โดนบ่นานเด้อคุณแม่เด้อ น้องเบียร์ก็ทำมาหากินเนาะ อยู่กันกับลูกสาวผู้น้อยซะก่อน ต่อไปก็สิได้ไปอยู่เฮือนหลังงาม ความฝันที่น้องเบียร์วาดฝันไว้ว่าจะมีเฮือนหลังหนึ่งเนาะค่ะ ไว้ให้แม่และก็ครอบครัวได้อยู่ได้เล่นนำกันเนาะค่ะ ก็อดทนเอาต่อสู้เด้อน้องเบียร์ ต่อสู้ไป เพราะว่าหยังบอก อนาคตเฮาจะสดใสก็ต่อเมื่อเฮามีความตั้งใจ มีการหยังก็สร้างความหวังเนาะ มีความตั้งใจ แล้วก็เอาแม่เป็นพลังในการที่จะหาเงินหาคำเด้อ อดเอาเสียก่อนเด้อ คุณครูเชื่อว่าความกตัญญูจะเฮ็ดให้น้องเบียร์รุ่งโรจน์รุ่งเรือง บ่แตกต่างจากคนอื่นเด้อค่ะ สู้เท่านั้นจ้ะน้องเบียร์ คุณครูแมวเหมียวก็ขอเป็นกำลังใจนะคะ แล้วก็พี่น้องเอฟซีของน้องเบียร์เองก็ให้กำลังใจไปนำกันเนาะจ้ะเนาะ เอาค่ะ ให้กำลังใจนำกันสู่คู่สู่คนจ้า สู้เท่านั้นจ้า สู้เท่านั้น แล่นตามความฝันมาตั้งแต่น้อย ก็คงมีบ้างที่ท้อถอย เหลียวมองข้างหลังยังมีคนรอ ถอยหลังกะล้ม คนรอทับถม ฮู้บ่ แนมเห็นแต่หน้าแม่พ่อ เป็นแรงใจให้ลูกก้าวเดิน พบอุปสรรคมากมายนี้ไม่เคยเกี่ยง การงานก็ไม่เคยเลี่ยง หนักเอาเบาสู้เผชิญ คนมองต่ำต้อย ความรู้มีน้อยเหลือเกิน ทำหยังกะพอกะเทิน บ่ดีเด่นดังส่ำเขา แบกเอาภาระหนี้สินทางบ้านก็รอ หนี้ ธ.ก.ส. รายปีนี้ไม่บรรเทา ย้อนบ่มีกิน จั่งใดก็ต้องกู้เขา สิมาขายข้าวในเล้าเหลือพอได้กิน สู้เด้อบักหล่า เดินหน้าต่อบ่ต้องถอยคืน อดทนกล้ำกลืน บืนไปอย่าให้เขาหมิ่น อย่าอวยคืนหลัง ให้คนนินทาติฉิน ไปเถอะโบยบิน สู่เป้าหมายเส้นชัยยังรอ ทางบ้านก็รอ หนี้ ธ.ก.ส. รายปี หนี้ไม่บรรเทา ย้อนบ่มีกิน จั่งใดก็ต้องกู้เขา สิมาขายข้าวในเล้าเหลือพอได้กิน สู้เด้อบักหล่า เดินหน้าต่อ บ่ต้องถอยคืน อดทนกล้ำกลืน บืนไป อย่าให้เขาหมิ่น อย่าอวยคืนหลัง ให้คนนินทาติฉิน ไปเถอะโบยบิน สู่เป้าหมาย เส้นชัยยังรอ ไปเถอะโบยบิน สู่เป้าหมาย เส้นชัยยังรอ